จ๋ำได้ว่า อากาศอบอ้าวเพราะหยัง ความเปลี่ยนแปลงไปของจั๊นบรรยากาศ ของสิ่งแวดล้อม ป่าไม้ถูกทำลายพ่อง มีก๋านเผาผลาญเชื้อเพลิงนะ เผาผลาญนี่นะ บรรยากาศต่างๆ ทำหื้ออบอ้าวไป ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้น แต่บรรยากาศตี้จะมาเถิงอย่างวันพูกนี้เป๋นต้น เจริญปอนเรียนเจิญเน่อศรัทธานะ ปากั๋นไปตี้วัดบรรพตสถิต ท่านผู้ฟังตี้ติดต๋ามฟังรายก๋าน บางคนอาจจะไปบ่ได้ อยู่ตี้บ้านฟังธรรมะ ฟังตี้เปิ้นถ่ายทอดนะ ญาติโยมศรัทธา ฟังตี้เปิ้นถ่ายทอดว่านะ ถ่ายทอดสถานีวิทยุต่างๆ วันพูกเมื่อเจ๊าไป จะมีก๋านถ่ายทอด ฉะนั้นศรัทธาสาธุชนท่านผู้ฟัง ตี้ปากั๋นไปก็ไปปบปะกั๋นตี้ปู๊นเน่อ ตี้บรรพตสถิต ตี้อาจ๋ารย์มหานพดล สุวรรณเมธี เจ้าอาวาสวัดบรรพตสถิต อาจ๋ารย์ท่านพระครู หลวงป้อท่านเจ้าได้เป๋นเจ้าคณะอำเภอวังเหนือ ฉะนั้นคณะศรัทธาวังเหนือก็คงจะมากั๋นบ่น้อยเหมือนกั๋น กึ๊ดว่าแบบนี้นะ แถวลำปงลำปางพ่อง ไปปบปะกั๋นตี้หั้น เปื้อฮักษาวัฒนธรรมประเพณีอันดีงามของเมืองเหนือล้านนา หื้อลูกเต้าหลานเหลนได้ฮู้ได้หัน ได้สืบทอดกั๋นไป วันก่อนก็มีโยมถามมาว่า ท่านอาจ๋ารย์นะ ตางบนดอยนี่เป๋นจาใดพ่อง ได้จัดประเพณี ก็จัดอยู่ บนดอยก็จัดเหมือนกั๋นนะ สงกรานต์จัดกู้ปี๋นั่นน่ะโยมเหย เหมือนเดียวกั๋นตางลุ่มนะ เอาวัฒนธรรมนี่มาเผยแพร่ตี้บนดอยตี้นี่ นับว่าได้ผลนะ 20 กว่าปี๋นี่ ตี้ผ่านมานี่ ณ ต๋อนนี้ก็วัฒนธรรมนี้ก็ได้หยั่งลึกลงมาตี้บริเวณปริมณฑลตี้เก้ากระผมอาตมาภาพอยู่บริเวณนี้ ก่อนหน้านั้นอาจจะบ่มีนะ บ่มีเต้าใด มีคงบ่กี่คน ตี้ไปฮู้ไปหันตางลุ่มมาใจ๊นะ ณ ต๋อนนี้สามวัดนะ บนเขาบริเวณนี้ หรือเลยออกไปแหมนะ เจ็ดแปดวัดตี้อยู่บนเขานี้นะ ก็ได้เตรียมงาน จัดงานประเพณีสรงน้ำนะ มีจัดงานปี๋ใหม่เมืองนะ กู้ตี้ ทำหื้อคนเฒ่าคนแก่มีความสุข พอลูกเต้าได้ปิ๊กมาดำหัว น้ำขมิ้นส้มป่อย ปากั๋นเป๋นครอบครัว ครอบครัวนะ ปากั๋นไปไหว้ไปสา ป้อแม่เฒ่าชะแลแก่ชรา หันลูกเต้าได้มาไหว้มาสา เอาน้ำขมิ้นส้มป่อย มาสู่มาคารวะ ทำหื้อดีอกดีใจ๋ จื้นอกบานใจ๋ กู้ปื้นตี้ต๋อนนี้ บนเขาบนดอยบ่เว้นนะ มีก๋านไหว้พระ สวดมนต์ไหว้พระภาวนานะ ต๋อนเจ๊าทำบุญใส่บาตรนะ มีกู้ตี้นะ โดยเฉพาะสงกรานต์นี่ สรงน้ำนะ พระพุทธรูป พุทธปิมปาสารูปเจ้า พระธาตุเจดีย์ แบบนั้นศรัทธา เนี่ยเป๋นวัฒนธรรมตี้ดีงามแต๊ๆ ต่างประเทศเปิ้นบ่มี เพราะฉะนั้นความร่มเย็นเป๋นสุขของแผ่นดินไทยนี่ยังหลงเหลือหื้อศรัทธาได้จื้นใจ๋นะ คนเฒ่าคนแก่ก็ดีอกดีใจ๋ ศรัทธาสาธุชนท่านผู้ฟังนะ เถิงวันนี้ต่างประเทศเปิ้นมีแต่ข่าวคราวนะ ตี้ต่อสู้รบราฆ่าฟันกั๋น ยิ่งเกิ่งพุทธกาลนี้ อย่างตี้อู้ศรัทธาฟังว่าภัยต่างๆ ก็ได้เกิดขึ้น ถ้าคณะศรัทธาอยู่ตี้บ้านบ่ได้ผ่อข่าวคราวต่างๆ เนี่ย ศรัทธาจะบ่ฮู้ว่าต่างประเทศนี่มีภัยหยังพ่องเกิดขึ้น 2 วันก่อน 3 วันก่อน ตี้ประเทศไต้หวันนี่เอาแล้วนะ แผ่นดินไหว ตึกก็เอียงไป ถล่มไป ยุบไปแบบนี้ ศรัทธาสาธุชนท่านผู้ฟัง เนี่ยแผ่นดินไหวนะศรัทธา บ้านเฮาเมืองเฮานี่ก็คือขอหื้ออยู่รอดปลอดภัย อย่าได้มีภัยพิบัติเกิดขึ้นแบบนั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นญาติโยมศรัทธาสาธุชนตังหลาย ตี้ตั้งอกตั้งใจ๋นะ ได้นะ ทำคุณงามความดีมาตลอด ก็คือฮักษาความดีเหล่านี้ไว้ เหมือนเกลือฮักษาความเค็ม ฮักษาไว้จ๋นหมดลมหายใจ๋สุดท้าย ญาติโยมศรัทธาสาธุชน นี่มีคนถามมาว่า เอ๊ะ ท่านอาจ๋ารย์นะ ปี๋ใหม่นี่ก็วันตี้หยังเป๋นวันพญาวัน นี่ก็มีกู้ปี๋ ถามมากู้ปี๋ศรัทธา ทำมากู้ปี๋ จะได้ใจ๊วันตี้ 16 อย่างตี้ปฏิทินตลอดกา แต่ก่อนมีวันตี้ 15 เอาแบบนี้ศรัทธาแต่ละตี้นะ แล้วแต่จะใจ๊นะ ว่าจะทำวันตี้เต้าใด วันตี้ 15 หรือวันตี้ 16 ก็แล้วแต่ ปี๋แล้วก็ 16 นะท่านอาจ๋ารย์นะ บางตี้เปิ้นจะยึดเอาวันตี้ 15 เป๋นประจ๋ำ บางตี้เอาแบบปฏิทินวันตี้ 16 เอ๊ะ แต่ก่อนนี่มันมี 16 15 มาวิเคราะห์อู้เปิ้นฟัง ว่าวันตี้ 15 16 นี่ มันเป๋นแบบนี้นะ มานึกขึ้นได้มันเป๋นละอ่อน แต่ในก๋านคาดเดาคิดไว้บ่ได้ บ่ต้องไปเจื้อว่าชัดเจนแน่นอนอย่างใด เพราะว่าแต่ก่อนนั้นตี้เปิ้นทำปฏิทินปี๋ใหม่เมืองนี่ ของประเทืองวิทยา แต่ก่อนนี่เมืองเจียงใหม่ จะออกสู่ตลาดกู้ปี๋ แต่ก่อนหน้านั้นเป๋นละอ่อน แต่ก่อนก็ได้นะ ถามเปื้อนฝูงนะ สมัยอยู่ ป.6 ป.5 นี่ เอ๊ะ ปี๋ใหม่ปี๋นี้ พญาวันวันตี้เต้าใด แบบนี้ศรัทธา เพราะว่ามานึกขึ้นทีหลังว่า เออ แม่นแล้ว สมัยละอ่อนแต่ก่อนนี่ เมื่อ 50 ปี๋ก่อนนี่นะ 50 ปี๋ก่อนนี่ มี 16 เหมือนกั๋น มี 15 เหมือนกั๋น มาวิเคราะห์พิจารณาว่า เอ๊ะ เป๋นจาใดมีตึง 16 15 แต่ก่อนนี่ อ๋อ เป๋นว่าปี๋บางปี๋มีอธิกมาสนะ คิดว่ามีอธิกมาสมี 13 เดือน บางปี๋มี 12 เดือน ตางจันทรคติ ตางจันทรคติ ข้างขึ้นข้างแรม มี 13 เดือนนี่ น่าจะเป๋นวันตี้ 16 ถ้ามี 12 เดือน น่าจะเป๋นวันตี้ 15 แบบนั้นนะ แต่ก่อนนั้นมีวันตี้ 15 16 ถามกั๋นอยู่ มาวิเคราะห์ว่า เออ น่าจะเป๋นวันตี้ 15 16 นี้ น่าจะเป๋นเกี่ยวกับอธิกมาส นั่นก็คือว่ามี 13 เดือน บางปี๋นี่มีอธิกมาสคือ 13 เดือนนี่ พญาวันจะอยู่ในวันตี้ 16 บางปี๋นี่บ่มีอธิกมาสคือมี 12 เดือนต๋ามปกติ ก็เป๋นวันตี้ 15 พญาวันแบบนั้นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนี้มีคนถามมาก็ตอบไป น่าจะเป๋นแบบนั้น น่าจะเป๋นแบบนั้น สมัยก่อน มีตึง 15 16 นั่นแหละ 15 ก็คือเดือนไหนมี 12 เดือนก็พญาวันวันตี้ 15 นะ แล้วเดือนไหนมี 13 เดือน พญาวันเป๋นวันตี้ 16 เป๋นแบบนั้น มานึกขึ้นได้นะ ศรัทธาถามมา ก็เลยตอบไปเปิ้น เพราะว่าบางปี๋ถ้ามีอธิกมาสนี่ มี 13 เดือน พญาวันจะเลื่อนไปเป๋นวันตี้ 16 เดือนปี๋ไหนมี 12 เดือนนะ ตางจันทรคตินี่นะ พญาวันเป๋นวันตี้ 15 ถ้า 12 เดือน แต่ถ้าว่าพญาวันวันตี้ 16 ปี๋นั้นมี 13 เดือนนะ มีอธิกมาส เพราะว่าสมัยละอ่อนแต่ก่อนอาตมาอยู่นี่ มีวันตี้ 15 วันตี้ 16 นะ เมื่อเป๋นละอ่อนแต่ก่อนยังจ๋ำได้ เอ๊ะ แต่ก่อนยังแม่นนะ วันตี้ 16 ก็มี 15 ก็มี มันเป๋นจาใดมีตึง 15 16 แต่ก่อนมีแม่น มานึกขึ้นได้ อ๋อ เป๋นเฉพาะว่าปี๋นั้นมีอธิกมาส คือว่ามี 13 เดือนตวยกั๋นนะ บางปี๋มี 12 เดือน ถ้า 12 เดือนนี่ก็เป๋นวันตี้ 15 ปี๋ไหนมี 13 เดือน มีอธิกมาส ปี๋นั้นพญาวันวันตี้ 16 มานึกขึ้นได้ว่า เออ แบบนั้นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนี้ก็เป๋นปัญหามาโดยตลอดนะ เลยอู้ศรัทธาฟังว่า วันตี้ 15 16 นี่ มาจาก 13 เดือนกับ 12 เดือนนะ มานึกขึ้นได้ ต้องเป๋นแบบนี้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง และวันพูกนี้วันตี้ 8 นะ ตางคลื่นสีขาวอย่างตี้อู้ฟังตะกี้ ครูบาอาจ๋ารย์อู้ตางสถานีตลอด หลายต๋นหลายองค์มาอู้จ๋า ว่าวันตี้ 8 ตี้จริงเก้ากระผมอาตมาภาพเองก็ติดงานหลายตี้เหมือนกั๋น วันตี้ 8 นี่นะ วันพูกเนี่ย ตี้แก่นสร้อยปู๊น พระธาตุแก่นสร้อย ครูบาเจ้าป่านิกร ชยเสโน เปิ้นก็นิมนต์ไว้ก่อนหน้านี้ เปิ้นบอก เออ ใค่ไป ตี้จริงก็ตั้งใจ๋เหมือนกั๋นนะ ตั้งใจ๋ว่าจะไปตี้แก่นสร้อย ใค่ไปเมิน เกยไปครั้งนึ่ง เปิ้นจะปอยหลวงวิหาร ก็เลย โครงก๋านของเฮา คลื่นสีขาวครอบครัว คลื่นสีขาวของเฮานี้จะจัดก๋านสรงน้ำดำหัว พระนักจัดรายก๋านครูบาอาจ๋ารย์ ตี้จังหวัดลำปาง ตี้วัดบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง นะ ตางบ้านห้วยเขียดแห้ง วัดห้วยเขียดแห้ง ตำบลแจ่มหลวง อำเภอกัลยาณิวัฒนา เจ้าอาวาสก็นิมนต์ไว้วันนั้น นะ ว่าหื้อขึ้นไป นี่ตางปู๊นตวย ก็เลยบ่ฮู้เยียะอย่างใด ตางใดก็ดีไปศรัทธา ก็เลยตัดสินใจ๋ เอาแบบนี้ ค่อยไปหาทีหลัง นะ ไปลำปางก่อนก็ได้ นะ จะไปตี้ลำปางก่อนก็ได้ นะ คิดว่าจะไปตี้ลำปางก่อน นะ ไปปบปะกั๋นกับคณะศรัทธา ปี๋ไหนมีเตื้อเดียวเหมือนกั๋น แต่อันนั้นนั้น ก็บ่ใจ้ปี๋ไหนมีเตื้อเดียว นะ อย่างห้วยเขียดแห้งนี่มีครั้งเดียวนะ ของหมู่บ้านของเปิ้น ใค่ไปเต๊อะเน่อนะ เกยไปเป๋นร่วมทำบุญกับเปิ้น เป๋นเจ้าภาพหยังกับเปิ้น นะ ก็เลยมาพิจารณา เอ๊ะ อย่างใดดี คือว่าถ้าไปตางปู๊น ตางนี้ก็บ่ได้ปะกั๋น นะ ถ้าไปตางปู๊นวันนี้ก็ต้องออกเดินตางละ อย่างวันนี้ถ้าไปแก่นสร้อย นะ พระเจ้าแก่นสร้อยนี่ปู๊น นะ อำเภอสามเงา จังหวัดตาก นะ ตี้อำเภอสามเงา จังหวัดตาก เหนือเขื่อนภูมิพล เหนือเขื่อนภูมิพลขึ้นมา ต้องนั่งแปลงไปศรัทธา สองฟากฝั่งเป๋นป่าไม้ นั่งน้ำของเขื่อนนี่มันยื่งขึ้นมา ศรัทธา มันยื่งขึ้นมา มันเอ่อขึ้นมา มันยื่งขึ้นมาเถิงเป้ ดอยเต่าเป้นาศรัทธา นะ ญาติโยมศรัทธาต้องนั่งเฮือนั่งแปลงไปเนาะ อันตี้อำเภอลี้ปู๊นเน่อ ตำบลตี้บ้านก้อปู๊น ก็เลย เอ๊ะ บ่ฮู้เยียะจาใด ก็เลยเอาตัดสินใจ๋ไปตางคลื่นสีขาว เพราะว่าเกยจัดมากู้ปี๋เป๋นประจ๋ำ ได้ปะกั๋นเป๋นประจ๋ำแบบนี้ นะ คลื่นเผยแพร่พระพุทธศาสนา เลยตัดสินใจ๋ว่า ไปปบปะกั๋นตางปู๊น ตางตี้กัลยาณิวัฒนา ค่อยขึ้นไป หลังจากปี๋ใหม่ไปปบปะศรัทธา แบบนั้นศรัทธา คณะศรัทธาห้วยเขียดแห้ง ถ้าฟังเจ๊านี้ บอกต้านเจ้าเต๊อะเน่อ นะ บ่มีเบอร์โทรเปิ้น นะ บอกต้านพระครูจันทรกิจจารักษ์ ต้านน่าจะเปิดวิทยุต๋อนเจ๊า ถ้าคลื่นนี้ไปเถิงก็คงจะไปเถิงศรัทธาบ้านห้วยเขียดแห้ง งานมันโจ้นกั๋นศรัทธา นะ ตางใดก็ดีไปหมดศรัทธา ตางอำเภอสามเงาปู๊นก็ดีไป ตางกัลยาณิวัฒนาก็ดีไป สามเงานี่เขตจังหวัดตาก นะ ตำบลบ้านอำเภอสามเงา ก็เลย เอ้า อี้ไปตี้ลำปางก็ได้ นะ ไปลำปาง เจ๊าวันนี้มาอู้จ๋าศรัทธาฟัง ว่าประเพณีสรงน้ำครูบาอาจ๋ารย์ นะ เจ้าวัดเจ้าวาแต่ละตี้มีก๋าน นะ ขนทรายเข้าวัด นะ มีก๋านขนทรายเข้าวัด ก่อเจดีย์ทราย นะ วันตี้ 13 14 นี่ โอ้ ปากั๋นม่วน นะ เล่นน้ำปี๋ใหม่ อากาศมันฮ้อน นะ เมืองเหนือล้านนาบ้านเฮานี่ ประเทศไทยนี่ ตี้จริงปี๋ใหม่นี่ ประเทศไทยนี่เปิ้นนับ พ.ศ. สมัยโบราณแต๊ๆ ตั้งแต่วันตี้ 15 16 นี่แหละ ของเมษานี่ วันตี้ 13 15 16 นี่ เป๋นวันสงกรานต์ นะ เถลิงศกใหม่ นะ ศักราชใหม่ นะ พุทธศักราชใหม่ นะ ถ้านับจะต๋าปี๋เดือนวันนี่ ศรัทธาเปิ้นนับตั้งแต่วันตี้ 15 เป๋นต้นไปเน่อ 15 เมษานี่เป๋นต้นไป ตั๋วเปิ้งมันจะเปลี่ยนทันทีเลย บางคนยังถาม วันนั้นถามมา บอกว่า ปี๋ตั๋วเปิ้งนี่ ตั๋วเปิ้งต๋าม นะ 12 ราศี เปิ้นถามมาแบบนั้น บอก ตั้งแต่ 15 เป๋นต้นไป ตั๋วเปิ้งก็จะเปลี่ยนไป นะ อันนี้อย่างเดือนมีนา มกรา กุมภา มีนานี่ นะ เป๋นปี๋เก่าอยู่ แบบเบ้าล้านนา ของประเทศไทยสยามเฮานี้ นะ เมื่ออิทธิพลของตางตะวันตกเข้ามาสู่เอเชีย ทำหื้อต้องปรับเปลี่ยนบางสิ่งบางอย่างหื้อเข้ากับสังคมสากลโลกนี้ เลยต้องมาเป๋นวันตี้ 1 มกรานี่เป๋นทั่วโลก แต่ประเทศไทยเฮานี้ ตั้งแต่เดือนเมษานี่แหละ วันตี้ 15 เป๋นต้นไป จะเป๋นปี๋ใหม่ เป๋นสงกรานต์ นะ พุทธศักราชใหม่ แบบนั้นศรัทธา เนี่ยวัฒนธรรมอันดีงามเมืองเหนือนี้ นะ จะเป๋นวัฒนธรรมตี้หายาก ความร่มเย็นเป๋นสุขย่อมเกิดขึ้น นะ ป้อแม่ตี้รอลูกเต้าหลานเหลนมาเยี่ยมหา ตึงข้าวตอกดอกไม้ธูปเตียน น้ำขมิ้นส้มป่อย อะหยังจะเต้าศรัทธา บางคนน้ำต๋าปอไหล ตี้หันลูกเต้ามาไหว้สา มาไหว้ปู๋จา ด้วยข้าวตอกดอกไม้ ด้วยน้ำขมิ้นส้มป่อยนี่สำคัญแต๊ๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อะหยังจะเต้า แต่คงจะได้ฟังว่าความหมายของส้มป่อยนั้น มีครูบาอาจ๋ารย์บางต๋นบางองค์อาจจะมาอู้ศรัทธาฟังแล้ว ว่าประวัติของส้มป่อยมันเป๋นอย่างใด มันดีอย่างใด แล้วเป๋นจาใดต้องดำหัว สรงน้ำดำหัว คือมันจุ่งมันเย็น คือเป๋นสิริมังคละมงคลในชีวิตนะ สิริคือความเป๋นมงคล ความดี ความงาม ความจุ่ม ความเย็น เนี่ย สิริจะเกิดขึ้นกับชีวิตนะ สิริมังคละนะ ต๋อนเจ๊าสิริอยู่ตี้ไหน นี่ คือศรัทธาไปฟังธรรมเน่อ อานิสงส์ปี๋ใหม่นะ ตี้ตางวัดวาเปิ้นจะเตสน์ธรรม อานิสงส์ปี๋ใหม่นะ ภาคเจ๊าสิริมังคละอยู่ตี้ไหนนะ เตี้ยงวันอยู่ตางใด ค่ำมาตะวันคล้อยบ่ายไปแล้วอยู่ตี้ไหน แบบนี้ศรัทธาจะเข้าใจ๋วัฒนธรรม อันสืบทอดกั๋นมายาวนานแบบนี้ ดีงามแต๊ๆ นะ มีเมืองเหนือเต้าอั้นนะ ตี้วัฒนธรรมอ่อนช้อยนะ ต้านอาจ๋ารย์เอาหยังมาเป๋นบรรทัดฐานนะ ต้านเอาหยังมาวัด ว่าวัฒนธรรมของเมืองเหนือล้านนานั้นมันอ่อนช้อย อ่อนโยนอย่างใด แค่ศรัทธาฟังเถิงวัฒนธรรม แค่ดนตรีตี้แต่ละภาคมีอยู่เนี่ย เป๋นเครื่องบ่งบอกศรัทธาสาธุชนท่านผู้ฟัง ดนตรีตี้ออกมาบ่งบอกเถิงจิตใจ๋ของผู้คนตี้ผลิตสิ่งเหล่านี้ออกมานะ เมืองเหนือนี่ลองผ่อเวลาจะฟ้อนนะ คนเฒ่าคนแก่ คนหนุ่มคนสาว แม่เยียะแม่ญิงนี่ฟ้อนนี่จ๊าดศรัทธา เวลาฟ้อนเล็บนี่ จะก้าวไปก้าวนึ่งนี่ ปุทโธ ธัมโม สังโฆ เนี่ย มันอ่อนช้อย มันจ๊าดศรัทธา แล้วรองลงไปก็ภาคกลางนะ ไปแถมก็ภาคอีสาน แล้วลงไปภาคใต้ ดนตรีมันจะเวยขึ้น เวยขึ้น เวยขึ้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อันนี้บ่งบอกเถิงสภาพจิตใจ๋ของผู้คนตี้ได้รับอิทธิพลหรือว่าหล่อหลอมจากสิ่งแวดล้อมต่างๆ ตี้ประกอบกั๋นขึ้นมา ประเทศไทยเฮานี้มีพระพุทธศาสนาเป๋นตี้เปิ้ง เป๋นตี้กราบไหว้ปู๋จา พระพุทธศาสนานี้ละเอียดอ่อนสอนผู้คน เมืองเหนือเฮานี่นะ มีวัฒนธรรมหลากหลายนะ ภาคอื่นนี่สู้เมืองเหนือบ่ได้ เมืองเหนือนี่ย่อยยิบเลยนะ ละเอียดอ่อน ศรัทธา แม้ก๋านเข้าวัดนะ ขั้นต๋อนละเอียดอ่อนขนาดนัก จ๊า เปิ้นว่าอ่อนช้อยจ๊า แม้จะไปวัดไปวาต๋อนเจ๊าต้องทำบุญใส่บาตรวันศีลวันธรรม ศรัทธาสาธุชนท่านผู้ฟัง ต๋อนเจ๊านี่ต้องไปทำบุญใส่บาตรนี่ ต้องเอาข้าวตอกดอกไม้ ไปนั่งไหว้สาแล้วใส่ขันแก้วตังสามก่อน ภาคอื่นบ่ใจ้มี มีเฉพาะภาคเหนือเต้าอั้นน่ะ นี่คือความอ่อนช้อยนะ ความอ่อนโยน คือน้อมจิตของตั๋วเก่า เข้าสู่พระรัตนตรัย ด้วยความศรัทธาต่อพระรัตนตรัยหื้อได้ เนี่ย เลยมีขันแก้วตังสาม เป๋นก๋านย้อมใจ๋ หื้อจิตใจ๋นั้นอยู่กับพระพุทธศาสนา ย้อมใจ๋หื้อศรัทธาต่อพระรัตนตรัยแต๊ๆ เนี่ย เข้าข่วงแก้วตังสาม บางครั้งบางครา อาจจะมีอะหยังพ่อง ติดตี๋นไป ถมน้ำลาย คายน้ำหมาก นะ อะหยังตกเหี้ยในข่วงแก้วตังสาม กั๋วจะเป๋นบาปเป๋นกรรม นะ กรรมนี่ผ่อบ่ใจ้หัน นะ บาปนี่ผ่อบ่หัน ผ่อด้วยต๋าเปล่าบ่ได้ เหมือนกับบุญเหมือนกั๋น ทำหื้อต้องมีก๋านออกจากวัด ก่อนจะออกจากวัดจากวานี่ ทำบุญใส่บาตรเป๋นตี้เรียบร้อย เบื้องสุดท้าย ขั้นต๋อนสุดท้ายก็คือยกขันแก้วตังสาม นะ กล่าวคำขอขมาพระรัตนตรัย บางตี้ก็จะเป๋นวันตาหลวงก็มี นะ บางตี้จะเป๋น นะ ขอขมาเป๋นต๋อนเป๋นต๋อน นะ กาเยนะ วาจายะ วา เจตสา วา แบบนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยเป๋นก๋านอ่อนน้อมถ่อมต๋น เป๋นก๋านเคารพรักพระรัตนตรัย ด้วยจิตใจ๋อย่างลึกซึ้ง ศรัทธาด้วยใจ๋แต๊ๆ เนี่ยญาติโยมศรัทธา อันนี้ของเมืองเหนือนะ บางตี้บ่มี ศรัทธาไปเถิงมีขันเดียวเต้านั้นนะ ขันดอกไม้ขันเดียวเกยมาอู้ศรัทธาตลอดระยะเวลาตี้มาปบปะกั๋นตังสถานีวิทยุเป๋น 10 กว่าปี๋มานี่นะ บางคนก็ได้ฟังตลอด อันเนี้ยเมืองเหนือเฮามีแบบนี้นะ เพราะว่ากว่าจะเป๋นบาปเป๋นกรรม แม้ก๋านเอาเกิบขึ้นไปบนลานพระธาตุเจดีย์นี่ ศรัทธา ประเทศพม่านี่เปิ้นบ่ยอมใส่เกิบเข้าไปในก๋วงแก้ว กั๋วแต๊เน่อ เปิ้นกั๋ว กั๋วจะเหมือนอย่างพระเจ้าพิมพิสารนะ กรรมเก่าจากก่อน ปันหลังแต่ไท้ของพระเจ้าพิมพิสารนะ อันนี้คือสั่งสมมา ทำหื้อเกิดมาจาติปัจจุบันได้เป๋นพระอริยเจ้าเหมือนกั๋น แต่ในที่สุดฝ่าพระบาทของพระองค์นะ โดนกรีดด้วยของมีคม ตาด้วยน้ำพริก ตาด้วยเกลือ เป๋นกรรมเก่าตี้ต้องใจ๊ แค่เต้าอั้นบ่ดาย ศรัทธา เนี่ย เพราะฉะนั้นตังประเทศเมียนมา เปิ้นก็ยึดเอานะ ต๋อนนี้นะ มาเป๋นบรรทัดฐานว่า โอ้ ถ้าไปวัดไปวานี่จะไปเยียะแต๊เน่อนะ เกิบนี่ถอดไว้นอกวัด บางคนน่ะถอดไว้ตังลุ่มปู๊นก่อน แต่เถิงวันนี้วัฒนธรรมในบางตี้บางแห่งจะบ่ได้หันในประเทศไทย ถ้าศรัทธาใค่หันไปผ่อเมียนมาปู๊นเนาะ พม่า แต่เปิ้นนับถือพระพุทธศาสนาขนาดนั้นน่ะ ศรัทธา มั่นคงขนาดนั้นน่ะ ณ ต๋อนนี้ประเทศของเปิ้น มีภัยภายในประเทศเปิ้น เกิดสงครามภายในประเทศ เปิ้นฮ้องว่าสงครามกลางเมืองเกิดขึ้น บ่ได้อยู่บ่ได้ยั้ง บางตี้บ่มีโอกาสได้ไปวัดไปวา ต้องหนีกระเซอะกระเซิงไป โอ้ น่าสงสาร น่าหันใจ๋ แต่ด้วยบุพกรรมเนี่ย ใผผ่อบ่หัน ศรัทธา กรรมนี้ใผผ่อบ่หัน ศรัทธาเอ๋ย เนี่ย กรรมของตี้ทำมา กรรมระดับประเทศบางครั้ง กรรมระดับนะ ภาค ระดับครอบครัวแบบนี้บางตี้ มีศรัทธาถามมาหลายตี้หลายแห่ง เพราะเจอภัยต่างๆ เกิดขึ้น ภัยของชีวิตนะ ปัญหาชีวิตเกิดขึ้นนะ ทำหื้อนะ มีความตุ๊กข์ใจ๋ เนี่ย ศรัทธาสาธุชนท่านผู้ฟังนะ เมื่อศรัทธาเข้าใจ๋แบบนี้อะ ฟั่งฟ้าวทำความดีเนี่ย อย่างปี๋ใหม่ตี้จะมาเถิงเนี่ย วันตี้ 13 14 15 16 นี่ ปากั๋นไปวัดไปวา ปากั๋นไปทำบุญสุนตาน ปากั๋นไปเคารพป้อแม่ ครูบาอาจ๋ารย์ ผู้สูงอายุนะ สูมาคารวะ ด้วยข้าวตอกดอกไม้ธูปเทียนนะ ไหว้สาปู๋จา ความจุ่มเย็นเป๋นสุขก็จะได้เกิดขึ้น ความร่มเย็นของใจ๋ ของสังคม ของสิ่งแวดล้อมก็จะเกิดขึ้น เพราะมาจากจิตใจ๋ของผู้คนนี่อ่อนโยนนะ อ่อนช้อย ร่มเย็น ร่มเย็นเป๋นสุข ด้วยข้าวตอกดอกไม้ ด้วยน้ำขมิ้นส้มป่อย บางตี้ฝนตกแล้วเนี่ย อาทิตย์ตี้แล้วนี่ ตี้จังหวัดบึงกาฬนี่ ศรัทธา บ่าเห็บตกใหญ่ขนาดนักเนี่ย เป๋นภัยธรรมชาติ ประเทศไทยเจอเหมือนกั๋นเน่อ ตี้บึงกาฬปู๊นนะ นะ ถ้าจ๋ำบ่ผิดอำเภอบึงโขงหลงก็ยังบ่ฮู้ว่าเป๋นอำเภอนั้นก็จ๋ำบ่ได้นะ ตี้บึงกาฬแน่นอน บ่าเห็บนี่เต้า โอ้ ใหญ่ศรัทธานะ มันเป๋นแผ่นลงมา ตี้เปิ้นส่งคลิปภาพมาหื้อ ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะ โดยประจ๋ำอยู่แล้ว ย่อมเข้าใจ๋เป๋นอย่างดี เรื่องประเพณีวัฒนธรรม สังคมเฮานี้เนี่ยอยู่กับสิ่งแวดล้อมวัฒนธรรมตี้ดีนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋าน ตลอดระยะเวลาตี้ผ่านมานะ หลายปี๋ตี้ผ่านมานะ เพราะฉะนั้นญาติโยมศรัทธาตี้ติดต๋ามฟังรายก๋านนะ หื้อเข้าใจ๋ต๋ามนี้นะ เพราะว่าวัฒนธรรมของเมืองเหนือล้านนาเฮานั้นนะ วัฒนธรรมเมืองเหนือล้านนานั้น เป๋นวัฒนธรรมตี้ดีงาม หายากอย่างยิ่งนะ หายากอย่างยิ่ง ตี้จะมีประเทศอื่นนะ ประเทศอื่นบ่มี มีเฉพาะประเทศไทยเต้าอั้นนะ ตี้สงกรานต์นี่ นี่วัฒนธรรมตี้ได้หล่อหลอมจากพระพุทธศาสนานะ มายาวนาน เพราะฉะนั้นควรฮักษาไว้นะ หื้อสืบลูกหลานต่อไปตังหน้า วัฒนธรรมนี้ จะทำหื้อประเทศชาติ ทำหื้อสังคมร่มเย็นเป๋นสุข ด้วยคุณธรรมและศีลธรรม ฉะนั้นญาติโยมศรัทธา วันพูกนี้ก็เหมือนกั๋น ตี้จังหวัดลำปางนะ ตี้ศรัทธาได้ยินได้ฮู้นะ จะมีก๋านนะ สรงน้ำดำหัวครูบาอาจ๋ารย์นะ ตี้จะนะ ไปปะกั๋นตี้หั้น พร้อมกั๋นนั้นนะ มีก๋านทำบุญอายุวัฒนมงคลของหลวงป้ออาจ๋ารย์ท่านพระครูมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ จังหวัดลำปางนะ ศรัทธาสาธุชนไปกั๋นเน่อ วันพูก คลื่นสีขาวครอบครัวใหญ่ แปดจังหวัดภาคเหนือนี้ คลื่นนี้ไปตลอด ไปปะกั๋นตลอด ไปปบปะกั๋น ได้ปะกั๋นทุกวันนะ ค่ำคืนมาครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ก็มาอู้จ๋า มาเตสน์เตสนา หื้อญาติโยมศรัทธาได้ฮับฟังธรรมะนะ ธรรมะนี่เหมือนประทีปนะ ธรรมะเหมือนประทีปนี่ ส่องนำตางชีวิต บางคนมีความตุ๊กข์ใจ๋นะ บางคนมีความตุ๊กข์ใจ๋นะ ญาติโยมศรัทธา บางคนมีความตุ๊กข์ใจ๋นะ มีความตุ๊กข์ใจ๋ลำบากใจ๋ ลองกึ๊ดเอาเต๊อะ ศรัทธาสาธุชนท่านผู้ฟัง พอมีธรรมะ มีความเข้าใจ๋ มีความฮู้ ญาติโยมศรัทธา สามารถนำความเข้าใจ๋เหล่านั้น ความฮู้เหล่านั้น มาใจ๊ ทำหื้อเกิดความสุขขึ้นมาจ๋นได้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ญาติโยมศรัทธาสาธุชนตี้ติดต๋ามฟังรายก๋านธรรมะ แต่ละวัน แต่ละวัน แต่ละวันนั้น ญาติโยมศรัทธาย่อมเข้าใจ๋ดี ว่าธรรมะมีความจ๋ำเป๋นต่อชีวิตอย่างใด สร้างความสุขหื้อเกิดขึ้นอย่างใด เนี่ย ธรรมะมีความสุขเกิดขึ้น ยังความสุขเกิดขึ้นหื้อแก่ชีวิตแบบนั้น หลายคนหลายท่านตี้ติดต๋ามฟังธรรมะมาโดยตลอด ย่อมเข้าใจ๋เป๋นอย่างดี ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เหลือเวลาบ่เต้าใดนัก ประกาศข่าวสารงานบุญก่อนเนาะ ศรัทธา ปบปะกั๋นแบบเรียบง่ายสบาย ศรัทธานะ วัดพุทธศรีคีรี มีคนถามมาวันก่อนว่า จะทำบุญกา จะปอยหลวงกา ท่านอาจ๋ารย์เจดีย์แล้วละกา นี่ เลยบอกว่า พระธาตุเจดีย์นั้น แล้วไปประมาณ 90 เปอร์เซ็นต์ 90 เปอร์เซ็นต์นี้ วันตี้ 9 มิถุนา ตรงกับวันติ๊ดนี่จะยกยอดฉัตรเจดีย์นะ ฉัตรเจดีย์นะ ศรัทธา วันตี้ 9 มิถุนา ตรงกับวันอาทิตย์ ก็ประกาศบอกเอิ้นเจิญจวนญาติโยมศรัทธา แต่บ่ได้ปอยหลวงเตื้อ ศรัทธา จะยกยอดฉัตรเจดีย์ก่อนนะ ศรัทธาร่วมทำบุญมาตลอด เพราะว่าใผก็ต๋ามนะ ร่วมทำบุญมาโดยตลอดนะ บางคนอาจจะจากโลกนี้ไปแล้ว จากวัดพุทธศรีคีรีไปแล้ว ปรารถนาแต๊เน่อ ใค่หันพระธาตุเจดีย์ดวงนี้หื้อสำเร็จลุล่วงไปด้วยดี ทำบุญมาตลอดนะ ฝากลูกเต้าหลานเหลนนะ บอกว่า เออ ไปทำบุญหื้อป้อกำเน่อ ถ้าป้อจากไป ในตี้สุดบางคนก็จากไปแล้วนะ ฝากลูกเต้าหลานเหลนโทรมาหา เลยบอกว่า เออ จะทำบุญวันตี้ 9 มิถุนายนนี้ จะยกยอดพระธาตุเจดีย์ตึงหมด ตึงหมดตึงมวลนั้น 17 ยอดตวยกั๋นนะ ยอดเอกนี่มียอดก๋างใหญ่ เจดีย์สูง 72 ศอก ณ ต๋อนนี้เนี่ย 72 ศอก บ่รวมยอดฉัตรเตื้อ วันตี้ 9 มิถุนายนนั้น ขอเจริญปอนเรียนเจิญญาติโยมศรัทธาผู้ใจ๋บุญทุกท่านตี้ได้ฟังนี้ มาร่วมทำบุญกั๋นได้นะ มี 2 วันตวยกั๋นศรัทธา วันตี้ 8 นี่จะทักษิณา ทักษิณาทาน เพราะตั้งแต่แป๋งวัดมา 24 ปี๋นี่ มาอยู่ตี้นี่นะ ยังบ่ได้ทำบุญกำเตื้อ ทักษิณานะ บ่ได้ทำบุญกำเตื้อ เพราะฉะนั้นญาติโยมศรัทธานะ สาธุชน ท่านผู้ฟังตังหลาย ตี้มีโอกาสมาทำบุญก็เจริญปอนเรียนเจิญนะ ญาติโยมศรัทธา มาในวันตี้ 8 ตี้ 9 หรือมาวันตี้ 7 ก็ได้มาจ้วยกั๋น จ้วยกั๋นดา จ้วยกั๋นเตรียมงานยิ่งดีเนี่ยศรัทธา แล้วบางคนเจ้าภาพอะหยังพ่องท่านอาจ๋ารย์ ก็มีเจ้าภาพสังฆทาน ญาติโยมขออนุญาตประกาศบุญเนาะ ขออนุญาตประกาศนะ ว่าเจ้าภาพเจ้าศรัทธาฮอมกั๋นก็ได้นะ รือจะโอนมาตาง นะ ตางบัญชีนะ บางคนจะทำบุญบาท 2 บาท 10 บาท 20 บาท แล้วแต่นะ บางคนอาจจะมาบ่ได้ บางคนอาจจะมาในวันตี้ 8 วันตี้ 9 ปู๊นนะ มานอนแฮมแก่มื้อก็ได้นะ ญาติโยมศรัทธา ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ หื้อมาในวันตี้ 7 วันตี้ 8 วันตี้ 9 ก็ได้ หรือมาวันตี้ 9 ก็ได้ เวลา 9 โมงเกิ่งนะ จะยกยอดฉัตรเจดีย์ นิมนต์พระสงฆ์ท่านนั้นนะ 99 รูป จะแบ่งมาวันตี้นะ 8 นี่ 30 ต๋นด้วยกั๋นนะ 30 รูป วันตี้ 9 นี่ 69 รูปนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แล้วใผพ่องใค่เป๋นเจ้าภาพสังฆทาน ชุดละ 2,500 บาทนะ โทรมาก็ได้ ตี้เบอร์โทรของเกล้ากระผมอาตมาภาพ ตี้วัดพุทธศรีคีรีตี้นี่นะ จะมีเก้าอี้ตั๋วนึ่ง ตี้ได้น้อมถวายพระครูบาอาจ๋ารย์เจ้านะ ตั๋วละ 1,000 บาท ต๋อนนี้ก็ก่ำลังจะทาสี ขึ้นนั่งร้านเป๋นตี้เรียบร้อย ช่างบอกบ่กี่วัน อาทิตย์หน้านี่ น่าจะได้ทาสี หรือหลังปี๋ใหม่นี่จะทาสีนะ ทาสีพระธาตุเจดีย์ มีทาสีทองกับสีขาวนะ ทาสีทองกับสีขาว ศรัทธาใผจะร่วมบริจาคนะ ร่วมบริจาคมาก็ตี้เลขตี้บัญชีจะลงตี้เฟซบุ๊กเนี่ย ศรัทธา เมื่อค่ำเดียวถ้าจ๋ำได้ก็จะประกาศนะ ญาติโยมศรัทธา ประกาศหื้อศรัทธาฟังนะ ว่า เออ บัญชี เลขตี้บัญชี บางคนอาจอยู่ไก๋มาบ่ได้ ก็น่าหันใจ๋ ใค่ร่วมบุญแต๊เน่อ บางคนโทรมาบอกแบบนี้นะ เลยจะบอกหื้อศรัทธาไปนะ ขออนุญาตศรัทธานะ เออ เอา ว่าจะประกาศไปเน่อศรัทธา ศรัทธาว่า เออ ประกาศมาหื้อกำเน่อนะ บอกว่าเลขบัญชีนะ บอกว่ารายก๋านหยังพ่อง ก็เจริญปอนเรียนเจิญศรัทธาร่วมบุญกั๋นได้นะ อานิสงส์จะได้ ท่านอาจ๋ารย์วันนั้นก็เลยบอกว่า เออ ทาสีพระธาตุ สีทองสีพระธาตุนี่ เกิดมาจาติต่อไปอธิษฐานเอาคนเดียว บอกว่า ผิวพรรณวรรณะใผก็ต้องก๋านนะ ผิวงาม ผิวดี โรคภัยไข้เจ็บจากผิวหนังก็คงจะบ่มีนะ ถ้าบุญนี้ส่งผล แต่จะส่งผลเมื่อใดนั้นก็สุดแท้แต่ มะม่วง บ่โอ บ่เน่า บ่หนุน ในเวลาปลูกแล้ว มันจะมีหน่วยเมื่อใดนั้น สุดแท้แต่ต้นบ่หนุนของเปิ้น อยู่ตี้เฮาดูแลรักษาอากาศนะ ดินก็ดี สิ่งแวดล้อมบริบูรณ์ ย่อมมีหน่วยหื้อหารนะ ผลบุญเหมือนกั๋นตี้ศรัทธาทำ ทำมาหลายภพหลายจาติแล้ว ส่งผลมาหื้อศรัทธาได้เป๋นมนุษย์จาตินี้ นี่ก็บุญของศรัทธาตี้มาเป๋นมนุษย์ ส่งผลมาหื้อศรัทธานะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายผู้หลายคนหลายท่านทำมาแบบนั้น เพราะฉะนั้นใผใค่ทำบุญนะ ด้วยสีนะ สีทองคงจะมีหลายถังน้อยๆ อยู่ถัง ไปถามตี้ร้านครูพิสิทธิ์วันนั้น ฉะนั้นละจะประสานงานจะประกาศไปหื้อกำนึ่ง ศรัทธาใผใค่ทำบุญก็โทรมาถามโดยตรงก็ได้นะ โทรมาถามตี้นะ เบอร์โทรศัพท์จะบอกไว้ต๋อนนี้ ต๋อนนี้บางคนก็ใค่โทรเข้ามาวันพูกเน่อ ตี้อำเภอเมือง วัดบรรพตสถิต จังหวัดลำปางนะ ศรัทธาไปปะกั๋นตี้ปู๊นเน่อ นะ วันพูกนะ นะ ญาติโยมศรัทธาไปปะกั๋นตี้อำเภอเมืองตี้บรรพตสถิตนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ใผพ่องจะไป บางคนบ่ได้ไปก็ร่วมทำบุญไปตางอากาศก็ได้นะ ร่วมทำบุญไปตางอากาศ เป๋นเจ้าภาพสังฆทานพ่อง เป๋นเจ้าภาพ อย่างตี้ครูบาอาจ๋ารย์เปิ้นบอกหื้อ ฉะนั้นต๋อนนี้ประกาศนะ ข่าวสารงานบุญหื้อศรัทธาเรียบร้อย ศรัทธาใผพ่องใค่โทรมาถาม โทรมาอู้มาจ๋า ตี้ 089 2624 999 นะ ศรัทธาโทรเข้ามาได้เน่อนะ ตี้ฟังอยู่ต๋อนนี้ บ่ว่าสถานีไหน ทั่วภาคเหนือนะ โทรเข้ามาได้ 089 2624 999 089 2624 999 ศรัทธาตี้ฟังอยู่ก็โทรเข้ามาอู้จ๋านะ มาตั๊กตายปราศรัยกั๋น ว่าฟังสถานีไหน ฟังสถานีใดนะ คือคณะศรัทธาโทรเข้ามาอู้จ๋าได้นะ ญาติโยมศรัทธาสาธุชนนะ มาถาม มาไต่มาถาม ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะภาคเจ๊านะ ขึ้นโทรศัพท์ก็คงชัดเจนดีพอสมควรนะ ตี้ฟังอยู่นะ ศรัทธาตางลำปางเน่อ ไปปะกั๋นตี้วัดบรรพตสถิต วันตี้ 8 วันพูกนี้ มีท่านอาจ๋ารย์หลายต๋นหลายองค์ตี้นะ ติดต๋ามฟังรายก๋านตี้ประกาศเปิ้นมาจัดรายก๋านนะ หื้อศรัทธาได้ฮับฟังว่ามีอะหยังพ่องกิจกรรมวันพูกนี้ เจริญปอน ไหว้สาเจ้าท่าน ชัดเจนดีนะเจ้า เวียงป่าเป้าเมื่อเจ๊านี้ เวียงป่าเป้าเนาะ เจ้า ท่าน เดือนมิถุนาวันตี้หยังก่อน ขี้ลืมแล้ว เดือนมิถุนาวันตี้ 9 เน่อ โยมเน่อ โยม อันนี้โยม ท่าน สังฆทานจะหื้อนะ เอาสังฆทาน 2,500 บาท โอ้ ป้าดาและกัลยาณมิตร เออ นึ่งกั๋นเน่อเจ้า ก็จะตั้งอธิษฐานไว้ เออ สาธุ สาธุ มิถุนากำลังได้กั๋นเนาะ 2,500 เออ หลายเดือนอยู่เนาะ 2 เดือนป๋าย เจ้า สาธุ เจ้า ไหว้สา สา โมทนาเน่อ โมทนาเน่อ เจ้าท่าน ขอบคุณเน่อ รอคอยเมื่อเราบางคน เจ้า ไหว้สาเจ้า สาธุ สาธุเน่อ เวียงป่าเป้า แม่เอป้าดาคนงามก้า เออ เอาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่คำนวณกา เจ้า เออ ลำปางวังเหนือเนาะ เออ เจ๊ เออ เมืองปาน เมืองปานเนาะ มาติดต๋ามฟังอยู่เน่อ เออ โมทนาเน่อ วันพูกวัน พระอาจารย์ไปอยู่ก่อล่ะ เออ วันพูกไป ไป เจ้า เจ้า วันพูกไป เจ้า โยมไหนก็จะไปอยู่ เออ ไปอยู่เนาะ ไปปะกั๋นปู๊นนะแม่เน่อ เจ้า โมทนาเน่อ โมทนาเน่อ สาธุ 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 เอ้า เจริญปอน ไหว้สาเจ้า พระอาจารย์เจ้า นี่จากเวียงป่าเป้านะเจ้า แม่นิดกา เจ้า แม่นิดโป่งหนองเนาะ เจ้า เออ เวียงป่าเป้าสองสายแล้วเน่อ อยู่ดีมีสุขเน่อแม่นิดเน่อ เดี๋ยวจะจดนี่ก่อน เออ ฮ้อนก่อเจ้า อากาศฮ้อนเหมือนกั๋นนะ อ๋อ ฮักษาสุขภาพตวยนะเจ้า สาธุ อยู่ดีมีสุขเน่อแม่นิดเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า อยู่ดีมีสุข บุญฮักษา สาธุ สาธุเจ้า สาธุ สาธุ เอา 0892624999 0892624999 แม่นิดบ้านโป่งหนอง ตะกี้ผ่านไปละสามสาย คณะศรัทธาเนาะ มาตางเวียงป่าเป้า ไปร่วมกับ ตะกี้น่าจะเป๋นป้าดา ถ้าโทรมากำก็ได้เน่อ อันหลังไมค์เนาะ จะได้จดจื้อไว้ ศรัทธาสาธุชนท่านผู้ฟัง นะ เออ ร่วมกั๋นบุญกุศลศรัทธา นะ เอารายงานแจ้งผลก๋านฮับฟังมาเน่อศรัทธา แจ้งผลก๋านฮับฟังมาว่าตี้ไหนฟังอยู่ตี้ใด นะ แต่เจ๊าได้ตางดอยเต่านี่ฟังอยู่ มันดอยเต่าพ่อง นะ วันนั้นผ่านไปดอยเต่า ไปงานตี้ดอยเต่าวันนั้น นะ บ่ได้แวะแอ่วหาโยมสักกำ เอาไว้วันต่อไปก่อนเนาะ เดี๋ยวได้ผ่านไป เอาจังหวัดเจียงใหม่ ลำปาง เจียงฮาย คืนนี้ไปเถิงตี้ไหนนะ มาค่ำปะกั๋นกำเน่อศรัทธา ปู๊นน่ะ 2 ทุ่มเป๋นต้นไป นะ ปะกั๋นมาค่ำ แล้ววันพูกเมื่อเจ๊าไปปะกั๋นตี้ลำปางแถม นะ วันนี้ก็ 0892624999 เวลาเหลืออยู่ เวลาเหลืออยู่หลายนาทีอยู่ 11 นาที ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะ ก็เจริญปอนเรียนเจิญ นะ โทรเข้ามาอู้จ๋ากั๋นได้ แล้วก็เจริญปอนเรียนเจิญวันตี้ 8 นะ วันพูกนี้ตี้วัดบรรพตสถิต ผู้คนท่านจะไปกั๋นนัก เพราะเป๋นงานประจ๋ำปี๋ของคลื่นสีขาวเพื่อชาวประชา ปี๋แล้วนี้จัดกั๋นตี้วัด นะ เหล่ามุนทา นะ ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ ปี๋นี้ไปจัดกั๋นตี้จังหวัดลำปาง นะ วัดบรรพตสถิต นะ สถานตี้กว้างขวางดีเน่อศรัทธา ร่มเย็นเป๋นป่าไม้หมดนะศรัทธา สาธุชนท่านผู้ฟัง นะ เป๋นป่าไม้หมดเลย นะ ญาติโยมศรัทธาสาธุชน เอาเจริญปอน เจ้า กราบไหว้สาเจ้าท่านอาจารย์ เป๋นอยู่ตี้ไหนตางใด แม่จิรพันธ์เจ้า อ๋อ อันนี้แม่จิรพันธ์ก้า เจ้า ฟังท่านอยู่ เออ อยู่ดีมีสุขนะแม่เนอะ บุญฮักษาเนอะ ปฏิบัติกันนะเจ้า สาธุ วันพูกแม่ได้ไปว่า สังฆทานมันจะร่วมกับท่านอยู่นะเจ้า อันหยังก่อ จะร่วมสังฆทานกับท่านอยู่เจ้า เออ สาธุ อนุโมทนาแม่เนอะ เจ้า สาธุ สาธุ อนุโมทนา เจ้า กราบไหว้สาเจ้า สาธุ สาธุ แม่จิรพันธ์ หมู่เปาะ นี่สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ ตี้ไหน อ๋อ แม่หลงอะ เจ้า บ่ได้ออกเบอร์แล้วเนาะ หลายวันแล้วเนาะ นี่ก่อ ก๋านงานนักเนาะ ก๋านงานนัก แม่เหย แต่ว่า ไปตางนั้น ไปตางนี้ฮะ แม่น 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 เออ อยู่ดีมีสุขเนอะแม่หลงเนอะ เจ้า ฮ้อนแต๊ ฮ้อนว่าอาจารย์ เออ ฮ้อนนะ ตางนี้ถ้าจะฮ้อนเหมือนกั๋นนะเนาะ วันนี้ก็อีกฮ้อนเนาะ เออ นะ ฝนบ่ตกนี่ก็ เออ นะ ก็รอฝนรอฟ้านี่บ่ตกเดี๋ยวนี้ อยู่ดีมีสุขนะแม่เนอะ เจ้า สาธุ สาธุ แม่หลง อำเภอลี้ เอา เจริญปอน ไหว้สาเจ้าท่าน อันนี้ตี้ดอยเต่าก้า เจ้า แม่สายเนาะ เจ้า แม่สายเจ้า แม่สาย ดอยเต่า บ่ได้ฟังท่าน เอ๊ะ รู้สึกว่าจะเป๋น 2 ติ๊ดแล้วก้าหา เป๋นปี๋แล้วก้า บ่ฮู้อะแม่ เออ ท่านจะมาแก่งซอยก่อเจ้า เออ บ่ได้ไปนะ ติดตี้ลำปางนี่อะ ติดตี้ลำปางนี่ อ๋อ ต๋อนแรกว่าจะไปแก่งซอยนั่นนะ เออ ตางโครงก๋านคลื่นนี่ก็จัดงานตี้วันตี้ 8 ปอดี ปอดี มันติดสองตี้ก่อน ตี้กัลยาณิวัฒนาก็มี เจ้า ตี้บ้านห้วยเข็ดแห้งปู้นนะ เออ แก่งซอยนี่ไปจัดกู้ปี๋เจ้า วันตี้ 7 ตี้ 8 เออ ตี้ 7 ตี้ 8 กู้ปี๋ คือว่า โอ้ ปี๋ต่อไป ก็เป๋นของอันท่านบากรเจ้า อ๋อ เออ แม่น แม่น ครูบากรเนาะ เจ้า ได้ไปว่า แม่ได้ไปก่อ แม่บ่ได้ไปเจ้า เลี้ยงหลานเจ้า อ๋อ เออ เออ ดีละ ดีละ อยู่ตวยหลังม่วนนะ อยู่ดีมีสุขนะแม่นะ เจ้า บุญฮักษา สาธุเจ้า สาธุ สาธุ เอา เจริญปอน ไหว้สาเจ้า เอ๊ะ เสียงนี่เดี๋ยวก่อนเนอะ อันแพะหนองห้า อำเภอลี้ก้า เจ้า แม่สุกันธาก้า เจ้า แม่สุกันธา ไหว้สาเจ้า อยู่ดีมีสุขเนอะ สามปี้น้อง สามปี้น้องหนองห้าเนาะ ไหว้เต๊ ลำปางก็มึงได้เนาะ มันเฒ่าไปบ่ลูกอะ เออ เฒ่าไปบ่ลูกแล้วแม่เฮ้ย อยู่บ้านอนุโมทนาเนาะ เจ้า โมทนาเนอะ เออ ฟังอยู่เนอะ ฟัง ปิดอะ สาธุเนาะแม่เนาะ เออ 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 เจ้า สาธุ เอาสายต่อไป เจริญปอน ไหว้สาเจ้า อันนี้นี่แม่หยังก่อนี่ แม่น้อย แม่น้อยบ้าน แม่น้อยท่าโทกเนาะ แม่น้อยเนาะ แม่น้อยท่าโทก เจ้า แม่น้อยท่าโทกเนาะ เจ้า แม่น้อยท่าโทก วันพูกไปก่อแม่น้อยเอ๋ย เออ วันพูกท่านก็มาแหละ เออ ไปวันพูกนึงอะ เออ เออ แม่เป๋นก๋ำลังใจ๋เน่อ อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุเน่อ แม่น้อยท่าโทก แม่น้อยท่าโทก พูกลำปางเน่อ ศรัทธาปะกั๋นตี้ลำปางเน่อนะ อยู่ดี ปะกั๋นตี้ลำปาง ต๋อนนี้เวลาเหลืออยู่ประมาณอยู่ 6 นาที เนี่ย โทรมาได้หลายสายอยู่ ศรัทธา 0892624999 นะ ญาติโยมศรัทธา ตี้ติดต๋ามฟังรายก๋านตี้ไหนพ่อง ฟังอยู่คลื่นไหน ติดต๋ามโทรเข้ามาได้ ศรัทธากัลยาณิวัฒนาเนาะ ลองโทรเข้ามาอู้จ๋ากั๋นได้เน่อ ต๋อนนี้คลื่นไปหลายตี้ ดินแดนถิ่นล้านนานี่พดแผวเมืองปานปู้นนี่ไปจัดก๋ายเน่อ สถานีตี้สันป่าตองนะ ดินแดนถิ่นล้านนานี่พดแผวเมืองปานปู้น โอ้ ไปก๋ายเหมือนกั๋นเน่อ นะ ญาติโยมศรัทธาตี้ติดต๋ามฟังธรรมะ นะ ภาคเจ๊า ภาคค่ำปะกั๋นตี้วัด 2 ทุ่มปะกั๋นตี้สถานีคลื่นสีขาวนี่ทั่ว 20 กว่าสถานีนี่ปะกั๋นมาค่ำกำเน่อศรัทธา 2 ทุ่ม สามต๋นตวยกั๋น เอารับสาย เจริญปอน นมัสก๋านเจ้าพระอาจ๋ารย์ เออ ตี้ไหนตางใด โทรจากลำปางเจ้า ลำปางเหรอ แม่หยังเหรอ นี่แม่ศรีเจ้า แม่ศรีเนาะ บ้านเจ้า บ้านสวนยางนะเจ้า บ้านหนองยางเหรอ บ่ใจ้เจ้า บ้านสวนยาง บ้านดงชัยเจ้า อ๋อ ดงชัยเขื่อนยางเนาะ บ้านเขื่อนยาง เจ้า เออ ดีละ ดีละ อยู่ดีมีสุขเน่อ เจ้า ดง ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า บุญฮักษาเน่อ บุญฮักษาเน่อ เจ้า สาธุ วันพรุ่งนี้พระอาจารย์มาเจ้า เออ วันพรุ่งนี้ไปตี้ลำปางเนาะ เพราะว่าเป๋นเครือข่ายคลื่นสีขาวตวยกั๋น แม่บอกพระอาจารย์สมชาติแล้วว่ามันบ่ได้ไป งานศพเนาะ สองศพก่อน โอ้ นั่นน่ะ เดี๋ยวเผาวันนี้ศพ เผาวันพรุ่งศพ แม่ใค่หันพระอาจารย์กู้ต๋นกู้องค์ละ เออ เป๋นหยัง โอกาสหน้า โอกาสหน้าตึงได้ปะกั๋นแม่เหย เจ้า เนาะ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า บุญฮักษา บุญฮักษา สาธุ สาธุ เจ้า สาธุ นะ ว่าจะต้องเดินตางไป ตางปู๊นก็ขอมา บ่ฮู้จะได้นะ อาจจะปรึกษาตางพระครูนี่ เดี๋ยวมันจะโทรมาแถม เดี๋ยวบอกไปตางสถานี ตางห้วยเขียดแห้งนะ ต้องขออภัยแต๊ๆ ศรัทธา จะพิจารณาผ่อ เอาคณะศรัทธาตี้โทรมาก็โทรมาได้อยู่นะ สักสายสองสาย เดี๋ยวก็จะได้นำรายการนี้ในลาท่านผู้ฟังไป มาค่ำค่อยปะกั๋นกำนึ่ง ตี้สถานีวิทยุเดียวกั๋นนี้ของคลื่นสีขาวเพื่อชาวประชา ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายการ วันพรุ่งนี้บางคนอาจจะไปตี้จังหวัดลำปาง ก็ไปปะกั๋นตางปู๊นเน่อ นะ ญาติโยมศรัทธาเนาะ นะ ไปปะกั๋น แต่ตี้กัลยาณิวัฒนา ถ้าหลังจากนี้ไปแล้ว ถ้ามีเวลาก็จะเข้าไปเยี่ยมเยียนญาติโยมศรัทธากำนึ่ง บ่ฮู้จะได้ นะ ญาติโยมศรัทธาโทรเข้ามาได้ หลายคนตี้ตั๊กเข้ามาตาง นะ เฟซบุ๊กไลฟ์นะ บางคนติดต๋ามมาตางเฟซบุ๊ก ก็ต้องขออนุโมทนาเป๋นอย่างยิ่ง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เจ้า วันนี้เวลาก็หมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ต้องนำรายการนี้จากท่านผู้ฟังไปก่อน เมื่อค่ำปะกั๋น 2 ทุ่มเป๋นต้นไป บุญใดกุศลใดตี้ญาติโยมศรัทธาสาธุชนตี้สั่งสมมาโดยดี บุญกุศลนั้นหื้อเป๋นเหตุปัจจัยหื้อศรัทธาสาธุชนท่านผู้ฟัง ครูบาอาจ๋ารย์เจ้ากู้ต๋นกู้องค์ อยู่เย็นเป๋นสุข สุขภาพพลานามัยแข็งแรง มีอายุมั่นยืนยาว มีผญาปัญญาเข้าใจ๋สัจธรรมของสมเด็จสัมมาสัมพุทธเจ้า จูจอดรอดเถิงค่ำนิพพานเจ้าเป๋นตี้สุขจงจักมี อายุ วัณโณ สุขัง พลัง